ก่แก้วเมืองยาวนะแก่ พระธาตุม่อนไก่แจ้ ม่อนไก่เขียแบบนั้น เมืองยาวห้างฉัตร ครูบาท่านไปกึ๊ดสร้าง แต่เสริมงามตึงเสริมซ้ายเสริมขวา ครูบาท่านไปแผววัดนาเอี้ยง วัดดอยนางแตน อำเภอเกาะคานา ท่านนาสร้างวัดศรีลังกา วัดพระธาตุแม่กืด วัดพระธาตุจอมปิง อำเภอเกาะคา ครูบาสร้างมาตึงบ่มีตี้ตึก เผยแผ่ศีลธรรมขององค์พระพุทธ กายวาจาใจ๋บริสุทธิ์ผุดผ่อง มาและวัดป่าตาด เขตอำเภอเถิน สร้างวัดศพเติมเมืองเถินศพปาด วัดพระยอดต้นหลวงหรือวัดศรีคมคำ ครูบาศีลธรรมไปแผวพะเยาน้ำกว้าง ได้ไปบูรณะ ได้ไปกึ๊ดไปสร้าง พระธาตุจอมตอง หลายต้องเอี้ยงเยื้องถนน ได้ไปบูรณะวัดพระธาตุดอยน้อย ตำบลจำปาหวาย เมืองพะเยามีมนต์วน เจ้าแม่วน เขตบ้านตำบลแม่นาเหือบ้านฝาง วัดศรีบุญเรือง เขตตำบลเชียงคาน อำเภอเชียงคำ พบดอกคำใต้ ครูบาศีลธรรมท่านไปสร้างเอาไว้ วัดพระธาตุจอมไข้ ตำบลห้วยลานแถมน้อย เมืองรองวัดพระธาตุห้วยไข้ ตำบลทุ่งหลวงทอง เขตอำเภอจุน จังหวัดพะเยาแต๊กา วัดลีเมืองพะเยาและวัดพระธาตุขิงแกง เป๋นเขตเป๋นแดนอำเภอจุนแบบ วัดพระธาตุแจ้โฮง ตำบลถ้ำดอกคำใต้ ซื้อปูนซื้อไม้ของตี้จ๋ำเป๋น และได้ไปสร้างพระธาตุสูเปอร์ ตึงงามแต๊เน่อ เป๋นตำบลดงเจนเน้น แม่เย็นเมืองพะเยา ฮ่มเย็นเจิญท่านไปแอ่ว ท่านยังไปสร้างวัดพระธาตุดอยขวาง เป๋นเมืองพะเยา ตำบลห้วยแก้ว พะเยาเจียงฮาย เจิญท่านไปแอ่ว ว่าถ้าท่านไปแล้วจะม่วนใจ๋ขนาด บำรุงไปบูรณะวัดพระธาตุดอยตุง สมเป๋นต๋นบุญเพราะกึ๊ดสร้างมาตลอด สร้างวัดป่าสัก อำเภอพานเจียงฮาย พระธาตุป่าแดงเนินนาย พบพระธาตุปู่ลา เขตจังหวัดเจียงฮาย หลายอำเภอหมู่บ้าน ครูบาไปสร้างวัดวามาจาดหลาย ครูบาไปนั่งนัก สร้างไปทั่วแคว้น ครูบาโดนกลั่นแกล้ง มีปัญหามากมายเฮย เจ้าแม่นาย ครูบาทำอันใดโดนใส่ร้ายตลอด ปันว่าธรรมะย่อมชนะอธรรม บางครั้งถูกจ้องจ๋ำ กักขังไว้ในคอก ครูบาศีลธรรมผจญมารตลอด ป้อออกแม่ออกน้ำตาปอหลั่ง นารีผ่านภัยผ่านเคราะห์ก็เพราะว่าบารมี ปันว่าความดีต้องชนะความชั่ว ครูบาศรีวิชัยต้านได้ผจญมาร ได้เกิดเหตุก๋ารณ์หลายเตื้อหลายครั้ง ก็รุนแรงเจ้นล้ำ เอารวมกั๋นแล้วมีตึงแปดข้อหา ข้อหาแรกหาว่าครูบาตั้งตั๋วบ่ได้ฮับอนุญาต เป๋นพระอุปัชฌาย์นา หั้นนาเขาหาว่าครูบาลักบวชละอ่อน และอุปสมบทแผวสามเณร ได้มาบำเพ็ญหลายอย่างอยู่พ่อง ได้บรรพชาตั้งละเอกละอ่อน ได้ถูกกล่าวหาว่าอุปัชฌาย์เถื่อน แถมบ่ถูกบ่ต้องต๋ามพระราชบัญญัติ ผิดระเบียบปกครอง บ่มีใบอนุญาต ข้อสองบ่ยอมอยู่ในบังคับบัญชาของเจ้าคณะ เปิ้นว่าแขวงอำเภอลี้ ข้อหาตี้สาม ฝ่าย